បាទសួស្តីមិត្តភក្តិទាំងអស់គ្នាដែលឆ្លាញ់និយមនឹងតាមដានសីហាម៉ូតូព្រឹកនេះខ្ញុំចង់បង្ហាញអំពីលក្ខណៈពិសេសរបស់ Honda PCX 2018ឥឡូវមកដល់ខ្មែរយើងហើយលឿនដែរបាទនៅថៃតមកចាញ់ប្រហែលថ្ងៃមុនសោះបាទអញ្ចឹងយើងនឹងមើលលក្ខណៈពិសេសទាំងអស់គ្នាឃើញថា PCX 150cc 2018នេះគឺដូររូបរាងទាំងស្រុងតែម្ដងបាទដូររូបរាងទាំងមូលតែម្ដងហើយតាក់ទងជាមួយនឹងប្រព័ន្ធដំណើរការម៉ាស៊ីនវាប្រើបិចហើយគឺប្រើ Honda Smart Technology ម៉ាស៊ីនប្រភេទ ESP គឺមកពីពាក្យ Enhanced Smart Power បាទអញ្ចឹងប្រព័ន្ធម៉ាស៊ីនដំណើរការដដែលក៏ប៉ុន្តែរូបរាងការរចនាម៉ាស៊ីនគឺបានបដូរមានន័យថាកទេអសហើយអានេះខ្មៅហើយនឹងត្បកអែនេះបាទបាទអូខេអញ្ចឹងយើងទៅមើលលក្ខណៈពិសេសផ្សេងផ្សេងទៀតអានេះតែមតែមប្រូមេ PCX គឺអត់មានប្រាប់ថា150អីទេគឺដាក់តែPCX ទេបាទអូខេអញ្ចឹងយើងចាប់ដើមពីឈ្នាន់នេះវិញបាទឈ្នាន់នេះក្រូមេបាទក្រូមេបាទបាទហើយបាទតមកខាងផ្នែកខាងមុខវិញគឺបានដូរជាទៀង LED គឺធំជាងមុនពណ៌ទៅដោយ LED នេះណាដូចជានេះចឹងស្នែងភ្លឺជាងមុនបាទផ្ដល់ព័ត៌មានជាក់លាក់នៅខាងមុខពេលដែលយើងធ្វើដំណើរបាទបាទវាមានហ្វាកូដខាងនេះហើយខាងនេះគឺ LED នៅខាងក្នុងនេះបាទប្រព័ន្ធ Frank គឺ Combi Brake ក៏ដែរទេបាទ Combi Brake នឹងគឺចាប់1C2បាទចាប់ Frank ខាងឆ្វេងវាស៊ីទៅមុខខាងក្រោយបាទនេះថារចនាបែបថ្មី Nissin ដុំប្រាំងខ្មៅជាមួយនឹងកម្មបាននេះកម្មបាទខ្នងមានន័យថាច្រើនជាងមុនអត់ប្រើដូចមុនទេមានន័យថា1 2 3 4 5 6 7 8បាទមាន8ជាមួយនឹងសម្បកកង់ក៏ដូចគ្នាដែរសម្បកកង់គឺបានបដូរខុសពីជំនាន់មុនជំនាន់ថ្មីគឺម៉ាក Michelin បាទហើយរង្វង់កង់នេះគឺ14ណាបាទមុំកង់14បាទហើយយើងបើមើលផ្នែកកុងទ័រវិញដោយសារតែម៉ូតូនេះអត់ទាន់បានចាប់ទេអញ្ចឹងអត់ទាន់មានចរន្តភ្លើងចូលទេម៉ូតូថ្មីកេះបាទអត់មានអីបង្ហាញលោកអ្នកគ្រាន់តែថាបដូរប្រព័ន្ធប្រាប់គីឡូម៉ែត្រហ្នឹងទៅជា Digital បាទទៅជា Digital លេខតែម្ដងប្រាប់ប្រព័ន្ធកម្ដៅម៉ាស៊ីនធុងទឹកidling stop wireless ភ្ជាប់ជាមួយនឹងសោជាមួយនឹងម៉ូតូបាទ smart key ហើយកន្លែងនេះរចនាស្អាតមែនតើតាក់ទាញមែនតើដាក់ក្រូមេកន្លែងនេះបាទស្អាតមែនតើបាទជាមួយក9ក្រូមេដូចគ្នាហើយប្រអប់ដៃក៏ដូរដែរបាទនេះកន្លែងសញ្ញោហ្វាកូតចិត្តឆ្ងាយហើយឆ្វេងស្ដាំបាទញោឆ្វេងស្ដាំសុផ្លេហើយនេះ idling stop បាទហើយខុសកន្លែងនេះឯងកន្លែងនេះគឺអនុញ្ញាតឲ្យយើងបើកសុំផ្លូវបើកសុំផ្លូវយើងសុំផ្លូវហើយនឹងបិទសញ្ញោសុំផ្លូវវិញបាទនេះកន្លែង D បាទហើយប្រអប់សោ smart key គឺដូចមុនដែរបាទគឺបច្ចេកវិទ្យាប្រព័ន្ធបច្ឆេះសោអីគឺ smart key ដូចមុនដែរហើយកែបស្អាតមានថាអង្គុយទៅមានភាពស្និទ្ធគឺជាប់បានអត់រអិលបាទស្អាតសោរបស់ស្អាតទេ PCX បាទស្ដៀងមុនដែរហើយ
cái này như cái này nhà sạc smartphone nè, sạc smartphone, sạc sạc tủ sạc sạc đây và đây như cái này step bạn và LED đi mục ạ. LED mục cái tờ đơn nguồn chào nó. Bốn khối đôi đăng đôi dây ạ. Bốn khối đôi thà. Nghe rõ. Hay chỉ mỗi đang xin nhớ. Trong đó bờ miền đó nè cái rau chi miền cà phong phải chặt cụt ra đó bờ miền chè đẹp hay ní cái này ní ở được kia đấy một bông xì mắng miền cái này ní đầm bay ở dưới này trong lục nè trong đoạt tránh các bạn trong ra từng chân các bạn hay cái biết xa hay là cái nào phía xe đại vì khó khi chuẩn đoán môn môn cứ cài với miền miền mô rơ này cái này tuyệt vời thầy nhé bản mô rơ sơ như thế tha về đại lục này tiền mà mình bạch bằng tư cư sở với tục tèm ở đó bản bản hay về đại dân lược làng mình sở mô rơ sơ nó lược làng mà toàn thấy lục này thời ca lược khu ấy còn tổ hồn như mà chết mất bản thì anh bạc ọc bạn ông mong bạn đại văn ban tràn nhé cái sợ muối hái lúc này anh có lẽ vì má đây mình bạch răng vì miền mùa sơ chuối tục mà nói ngay hay lời ní mà đò sọc mai giờ ấy bạn bà sân chỉ miền chụp ngon miền ấy à chờ comment nơi khẳng trọng hiệp bán và xây hàng mặt tô tay tại đó bỏ miền ông bí bỏ miền mặt tô thông mây nơi khổng bà đưa chiên là chạy Campuchia và chỉ mùi nâng ca bằng hai bỏ ní ai lúc nè bạn đừng bạn ok hay bà sân chì lúc nè còn trò chùi subscribe xây hàng mặt tô nơi khổng YouTube không bạn អរគុណច្រើនសង្ឃឹមថាជួបគ្នានៅវីដេអូក្រោយៗទៀតអរគុណច្រើនបាទ